반죽 까맣게 후추 치킨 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 우유 다음은 우유 와우 블루 아이스크림 먹방! 블루 아이스크림 먹방! 매콤하니 맛있었어요 치즈 소스 치즈 소스 치즈 소스 너무 맛있다 너무 맛있다 아이스크림 바삭바삭 너무 맛있어요 단무지 마요네즈 바삭바삭 바삭바삭 치킨 고춧가루 한번 먹어보도록 하겠습니다 팽이버섯 고추냉이 아삭아삭 잘 먹었습니다. 좋아요와 구독하기 한번씩 부탁드릴게요. 다음에 또 봐요. 안녕